伊瓦薩基啟大路，羅馬字發音式臺灣語典，著，免，著有孝爸母，著細膩，著斟酌，著佇，著守規矩，著老實講，著順產序大，免佮伊去，你家己去就好。免等伊，你做你代先轉去。大人做大人，囡仔做囡仔，入去坐。免入變也是無要緊。免對唌的講，免對後尾入來。桌頂的冊著收起來也免。著。桌跤彼跤箱仔著夯出來也免。免。彼塊醫療著洗也免。交伊著洗，醫療免洗。彼領被單佮網罩著曝日也免。被單著曝，網罩免。囡仔人坐火車著車單也免。6歲以上著，6歲以下著免。著證明書也免。免，干焦勇敢就好。對家人起到箍八著偌久？著四五日久。欲起這間厝著偌濟銀仔？著七八千銀。內地人欲結婚著錢也免。免，內地人結婚無親像本地人結婚。